กราบสบายดีทุกคนเนาะ ตอนนี้เราอยู่ในตัวเมืองหลวงพระบาง อยู่ในตัวเมืองหลวงพระบางเนาะ ตอนนี้เราอยู่ต่อหน้าวัดเชียงทองเนาะ ซึ่งเป็นวัดที่แบบว่าเฮานี่อยากมาเนาะ อยากมาแต่ยังน้อยๆ ทุกคนเนาะ อยากมาวัดนี่ อยากมาแบบ อยากมาที่สุดเลยเนาะ อยากมาวัดเนี่ย อยากมาที่สุดเลย อยากมาที่สุดในประเทศลาวเลยเนาะทุกคนเนาะ อยากมาเลยเนาะ โอ้ เข้าได้จ้า พุ้น ไปเข้าอยู่พุ้น มาออกอยู่พี้ อ๋อ ทางผ่านเลย นะ อ๋อ ฉะนั้นเป็นทางเข้า อ๋อ ทางเข้าคนละทางทุกคนเนาะ เพิ่นสิมีทางเข้าทางออกเลยทุกคนเด้อ เพิ่นจะแบบว่าบ่ได้ให้ย่างสวนกันไปกันมาเนาะ เพิ่นมีทางเข้าทางออกอย่างดีเลย เดี๋ยวไปเข้าทางเข้าก่อนเนาะทุกคนเนาะ ผ่าน 400 ล้าน พันกีบก็ได้เลยเด้ ของกินของผ่าน ไปลุยกันเนาะกับช้างตุ่น คือว่า แล้วก็บักแดงร้อนจอดมันไว้นี่ก่อนเนาะ เป็นแบบเป็นเมืองแบบทุกคนเนาะ เป็นเมืองแบบเอาคล้ายๆ เป็นเมืองแบบ เมืองมรดกโลกแม่นดีนะทุกคนเนาะ คือแบบว่ารูปร่างในแบบว่า การสร้างเมืองแต่กี้เนาะทุกคนเนาะ จะเป็นประมาณนี้เนาะทุกคนเนาะ จะใช้ไม้จะเป็นส่วนมาก แล้วก็ความสวยงามก็ยังแบบดั้งเดิมเนาะ จึงได้ขนานนามว่าเป็นเมืองมรดกโลกเนาะทุกคนเนาะ นี่เนาะ เดี๋ยวเอาบรรยากาศให้ทุกคนได้เบิ่งกันนะทุกคนเนาะ โอ้ ทางเข้ามานี่ เพื่อสิได้มาเห็นบรรยากาศตัวนี้เนาะ อันนี้ก็จะเป็นทางเข้าเนาะทุกคนเนาะ ทางเข้าวัดเชียงทองนะทุกคนเนาะ อ่ะ ไปเบิ่งกันเลยว่าสิสวยงามขนาดไหนเนาะ ไปเบิ่ง ไป อันนี้ก็จะเป็นทางขึ้นนะทุกคนเนาะ วัดเชียงทองเป็นวัดที่เก่าแก่เนาะ ถึงบ่าวศรีสุขเองก็เกิดบ่ทันเด้อทุกคนเด้อ เกิดมาก็ได้ยินชื่อได้ยินเด้อนะทุกคนเนาะ เข้าไปเบิ่งไปชมกันนำกันเนาะทุกคนว่าเป็นจั่งใดเนาะ ไป ตอนนี้เราก็ย่างขึ้นมา ทางขึ้นจักอยู่หว่างใดเนาะ ฝนตอนนี้ ชมบรรยากาศเมือง เฮือนคนเนาะทุกคน ก็คือแบบว่างาม แล้วก็เป็นแบบว่า เฮือนบ้านแบบในสมัยก่อนนะทุกคนเนาะ เฮือนบ้านไม้ แต่เป็นแบบเป็นในเมืองอะเนาะ เป็นแบบในเมือง เพิ่นก็จะเฮ็ดงามทุกคนเนาะ เฮ็ดงามหลายเนาะ นี่เนาะ รถจะอันนั้นเนาะ แบบพานักท่องเที่ยวเนาะ รถก็จะเป็นไม้อีกเนาะทุกคนเนาะ โอ้ คักอีหลี บ้านเมืองเฮาเนาะ ถือว่าสวยงามแฮงอีหลี บ้านพักขุนเพชรเนาะ แถวนี้ครับ ส่วนใหญ่เพิ่นก็ บางทีเพิ่นก็จะเปิดเป็นบ้านพักเลยนะทุกคนเนาะ งามอีหลี แบบ ถือว่าสวย สวยงาม สวยงาม ซึ่งหาเบิ่งยากเนาะ เมืองแบบนี้เนาะ เฮือนบ้านแบบนี้เนาะทุกคนเนาะ ถือว่าสวยงามหลายเนาะ ตอนนี้เขายังหาทางเข้าอยู่เลยเนาะ บ่ว่าสิเข้าอยู่ไสเนาะ เขายังหาทางเข้าอยู่ อ๋อ เริ่มเห็นแล้วทุกคนเนาะ เริ่มเห็นทางเข้าแล้ว เพิ่นก็จะมีหมวก มีสินค้าอิหยังมาขายทุกคนเนาะ มาขายไปเลยสินค้า ก็จะมีนักท่องเที่ยวมาเที่ยวหลายหลาย นี่ ต่างชาติเพิ่นก็จะมาเที่ยว แล้วก็จะมาเลือกสินค้าเนาะต่างๆ ว่าจะเป็นติบข้าวติบน้ำ ตะกร้อสานอิหยังต่างๆ ก็มีหลาย ใช่ เดี๋ยวไปนั่นจัดเทื่อนะ มันมรดกอะ ว่าเท่านี้ว่ะ อันนี้ก็จะเป็นทางเข้าเนาะทุกคนเนาะ นี่ ตามรูปนี่เลย สวยงามมาเลยเนาะ เสื้อเนาะ สบายดีหลวงพระบางเนาะทุกคนเนาะ ไผมากะแวะซื้อแวะปิ้งได้ทุกคนเนาะ สวยงามมาดิ ภาพวาดก็มีนะทุกคนเนาะ ภาพวาดก็มี ลาว ถือว่างามนะทุกคนเนาะ โอ้ มีโลโก้ อันนี้เป็นโลโก้บ่ เป็นโลโก้บ่ทางตนหรือจังใด อันนี้เป็นหยังเนาะ อันนี้ที่ติดตู้เย็นเนาะทุกคน อ๋อ งามมาดี แล้วก็เพิ่นก็จะมีพระให้เช่านำเนาะ อ๋อ มี อันนี้เนาะ เป็นแบบเป็นโล่ทุกคน เป็นโล่ เป็นสัญลักษณ์ต่างๆ แล้วก็กระเป๋าเพิ่น สวยงามเนาะทุกคนเนาะ สวยงามหลาย อันนี้ ต้องถือไว้บ่ ก็จะมีค่าธรรมเนียมในการเข้าชมเนาะทุกคนเนาะ ในราคาคนละ 30,000 กีบเนาะทุกคนเนาะ ซึ่งเป็นเรื่องธรรมดาเนาะทุกคน เพราะว่าที่นี่เป็นแหล่งท่องเที่ยวเนาะ ก็จะกระตุ้นเศรษฐกิจอย่างต่างๆ เพื่อดึงดูดนักท่องเที่ยวเข้ามาหาเนาะทุกคนเนาะ นี่เป็นตัววัดเชียงทอง เป็นวัดเก่าแก่ เป็นวัดโบราณ คันสิเว้าก็ได้ ซึ่งเกิดมากะได้ยินชื่อได้ยินเสียงแล้วเนาะทุกคนเนาะ อ๋อ นี่ทุกคน แผ่นแกะสลักอิหยังเพิ่นต่างๆ นี่เนาะ มันบ่งบอกถึงความเก่าแก่ต่างๆ ทุกคนเนาะ เข้าไปได้นะ ธนาคนเกิด อันนี้เพิ่นสามารถเข้าไปได้เนาะทุกคนเนาะ ข้างในนี่จะสามารถเข้าไปได้ แต่เพิ่นจะให้เฮาปลดหมวกปลดเกิบเนาะทุกคนเนาะ เบิ่งเอาเด้อทุกคนเด้อ พิพิธภัณฑ์ บ่อนเป็นแบบเก็บของเนาะทุกคนเนาะ อันนี้เป็นวัดเชียงทองทุกคนเนาะ ที่บ่าวสีสุขเองได้ใฝ่ฝันแต่น้อยจนใหญ่ว่า ถ้ามีโอกาสจะมาเที่ยววัดนี้ให้ได้เนาะ แต่วัดนี้ก็ถือว่าสำเร็จตามเป้าหมายเนาะ ที่เฮาได้ตั้งใจไว้แต่ดนๆ เนาะทุกคนเนาะ อ๋อ ซึ่งมีหลายอย่างทุกคนเนาะ ที่เพิ่นจัดแสดงเนาะ ว่าสิเป็นผ้าเก่าอิหยังต่างๆ เนาะ ปางต่างๆ สวยงามอีหลี อันนี้ก็จะเป็นแบบ มันหยังเนาะ คล้ายๆ เพิ่น อ๋อ เป็นแบบรถ หรือว่าเป็นแบบเมื่อก่อนเนาะ ในการแห่เนาะ ในการแห่เนาะทุกคนเนาะ อันนี้บ่าวสีสุขก็ยังบ่รู้จักตำนานวัดเชียงทองทุกคนเนาะ ทุก หลวงพระบาง เมืองมรดกโลก เพิ่นบอก อ๋อ อันนี้สัญลักษณ์เนาะทุกคนเนาะ พระเก่าแก่ต่างๆ เนี่ยเพิ่นก็จะมาวางจัดแสดงอยู่ตรงนี้เนาะทุกคนเนาะ ต่างๆ เนาะ ถือว่าสวยงามหลายทุกคนเนาะนี่ อันนี้สวยงามเนาะทุกคนเนาะ บ่ เป็นวัดแบบวัดเก่าแก่เลยเนาะ เป็นพิธีที่เก็บพระอิหยังต่างๆ ทุกคน อ่ะ ให้เบิ่งใกล้ๆ เนาะ อันนี้บางแค่เนาะ ตามปี ตามปีตาม ก็มีการแบบว่า หายไป แตกหักเป็นบางส่วนทุกคนเนาะ ตามกาลเวลาเป็นของธรรมดาเนาะ ของชีวิตทุกคนเลย อ๋อ สวยงามแฮงอีหลีอันนี้ เดี๋ยวไปเบิ่งที่ต่อไปอีกเนาะทุกคนเนาะ ไปเบิ่งสถานที่ต่อไปอีก ว่าจะเป็นจังได๋ ซึ่งนักท่องเที่ยวก็มาเที่ยวหลายๆ เนาะทุกคนเนาะ เบิ่งเอาตอนนี้ นักท่องเที่ยวเที่ยวหลายแฮงอีกเนาะ ตอนนี้ยังบ่ทันเห็นคนบ้านเฮาเนาะ ฝรั่งเพิ่นก็สิมักมาถ่ายรูปถ่ายหยังตามบ้านเฮาเนาะทุกคนเนาะ เพื่อเก็บบรรยากาศความสวยงามต่างๆ อันนี้ก็เป็นรูปปั้นนกยูงเนาะทุกคนเนาะ จัดแสดงสวยงามหลาย เป็นรูปปั้นนกยูง แล้วก็มีองค์พระธาตุเนาะ ซึ่งสวยงามแฮงทุกคนเนาะ ซึ่งแบบสถานที่ท่องเที่ยวแบบนี้ถึง แบบหาเบิ่งยากทุกคนเนาะ เป็นวัดเก่าแก่อีกเนาะ นี่เนาะ เป็นจุดที่บ่าวสีสุขอยากเข้าไปชมหลายที่สุดในชีวิตเนาะ หรือว่าอยากเข้าไปเบิ่งหลายที่สุดในชีวิตเนาะทุกคนเนาะ กรุณาปลดหมวกและเกิบเนาะ อันนี้เพิ่นบอก เขียนบอกกรุณาปลดหมวกและเกิบทุกคนเนาะ เดี๋ยวจะเข้าไปเบิ่งนำกันเลยทุกคนเนาะ ความสวยงามเนาะทุกคน ตั้งแต่ทางเข้ามานี่ จิตรกรในสมัยก่อน ลวดลายต่างๆ เนาะ อ๋อ สวยงามหลายทุกคนเนาะ นี่คือความสวยงามเนาะทุกคนเนาะ อ๋อ ย่างชมเบิ่งเนาะทุกคนเนาะ แบบว่าอลังการเนาะทุกคนเนาะ ว่าสิเป็นแบบภาพฝาผนังอิหยังต่างๆ จิตรกรเพิ่นสร้างขึ้นมาเนาะ ตกแต่งลวดลายอิหยังต่างๆ เนาะ คนเนาะ เป็นจังใดทุกคน ก็จะประมาณนี้เลยเนาะทุกคน ชาวพุทธก็จะมากราบไหว้เนาะ บ่ว่าสิเป็นในประเทศหรือนอกประเทศต่างๆ เนาะ ที่นับถือศาสนาพุทธเพิ่นก็จะเข้ามากราบไหว้ภายในวัดเชียงทองนี่เนาะทุกคนเนาะ เป็นที่แบบว่าที่บ่าวสีสุขนี่ใฝ่ฝันอยากมาแต่น้อยจนใหญ่ทุกคนเนาะ เดี๋ยวสิพาย่างเบิ่งตามฝาผนังทุกคนเนาะ เบิ่งลวดลายต่างๆ แบบความประณีตของเพิ่นนะทุกคนเนาะ แต่เนื่องจากผ่านกาลเวลามาหลากหลายนะทุกคนเนาะ ซึ่งแบบว่าผ่านกาลเวลามาหลายเนาะ อาจจะมีลอกมีหยังเป็นธรรมดาเนาะ เลย การวาดแต้มของเพิ่นเนาะ ซึ่งหาเบิ่งยากนะทุกคนเนาะ เป็นช่างฝีมือ เป็นจิตรกรในสมัยก่อนเนาะ ที่วาดขึ้นมาเนาะทุกคนเนาะ ถึงเรื่องราวในศาสนาของเฮาทุกคนเนาะ บ่ว่าสิเป็นข้างบนข้างล่างทุกคนเนาะ เพิ่นกะวาดขึ้นมาเนาะ อันนี้เพิ่นก็จะเป็นบ่อนเนาะ ห้ามขึ้นแท่นทุติเนาะคน แท่นพระเนาะทุกคน เพิ่นห้ามขึ้นแท่นพระเนาะทุกคน มีแต่เพิ่นให้อยู่ข้างล่างเด้อ ห้ามขึ้นนะทุกคนเนาะ ป๊าด เอ้า บรรยากาศก็จะประมาณนี้นะทุกคนเลยเนาะ ให้ทุกคนรับชมรับเบิ่งไปนำกันเนาะ ว่าบ่าวสีสุขนี่สิไปฮอดไสเนาะ บัดนี้ก็สิมาไหว้เนาะ ต่อหน้าพระเลยเนาะทุกคนเนาะ โดยความสัตย์จริงเนาะ ข้าน้อยนี่ใฝ่ฝันตั้งแต่น้อยเนาะ ที่ว่าเคยเบิ่งในรูปภาพอิหยังต่างๆ เนาะ ข้าน้อยนี่อยากมาแฮงเนาะทุกคนเนาะ แล้วก็ได้ใฝ่ฝันตั้งแต่น้อยจนใหญ่เนาะ ว่าอยากมาวัดเสียงทองเนาะ ที่สุดเนาะในชีวิตเนาะ และวันนี้ก็ถือว่าประสบผลสำเร็จเนาะในการเดินทางเนาะ ด้วยรถส่วนตัว มอเตอร์ไซค์เพียงหนึ่งคันเนาะ ขอให้ข้าพเจ้านี้จงมีแต่ความสุขความเจริญ และก็เดินทางด้วยความปลอดภัยเนาะทุกคนเนาะ ขอจบคลิปกันไปเพียงส่ำนี้ และสิมีสถานที่ต่างๆ ใดๆ ก็ฝากทุกคนติดตามไปพร้อมๆ กันอีกเนาะทุกคนเนาะ บาย ขอขอบใจ สบายดี อันนี้ก็เป็นสถานที่ภายนอกทุกคนเนาะ ซึ่งนักท่องเที่ยวว่าสิเป็นในประเทศนอกประเทศอิหยังต่างๆ เพิ่นก็มาเที่ยวหลายทุกคนเนาะ ว่าสิเป็นฝรั่ง หรือว่าจีน คนลาว คนไทยก็มาเที่ยวหลายนะทุกคนเนาะ แต่ตอนนี้เฮาหาคนไทยยังบ่เห็นทุกคนเนาะ บ่อนนี้เพิ่นก็ให้ถ่ายรูปด้วยนะทุกคน So in this small chapel is a kind งามเลย inside. So you can go and take your face on frame. เนี่ยเพิ่นก็มาถ่ายรูปทุกคนเนาะ ลวดลายอิหยังต่างๆ ก็มีนะทุกคนเนาะ แบบว่าตามฝาผนังเนาะ บริเวณภายนอกนี่ทุกคนเนาะ งามแฮงเลยทุกคนเนาะ เป็นวัดที่งามแฮงหลาย นี่ แบบรายละเอียดอิหยังต่างๆ เป็นศิลปะฝาผนังอิหยังต่างๆ ที่เพิ่นเอามาติดใส่นะทุกคนเนาะ อันนี้น่าจะเป็นแบบติดนะทุกคนเนาะ อ่ะ ตอนนี้บ่าวสุกเองก็ยืนในทางขึ้น บ่แม่นทางออกเนาะ ทางออก ในบันไดวัดเสียงทองเนาะ ข้างหลังนี่ก็จะเป็นแบบเพิ่นจะข้ามเรือไปเที่ยวเนาะ มีอีกหลายๆ วัดเนาะ ต่างๆ ทุกคนเนาะ แต่เฮาจะเที่ยวแต่ฝั่งนี้เนาะทุกคนเนาะ ถ้ามีโอกาสหน้าก็จะมาเที่ยวเนาะทุกคนเนาะ ข้างหลังเฮานี่เป็นวัดเสียงทองทุกคนเนาะ ซึ่งสวยงาม แล้วก็เป็นวัดในความฝันเนาะ ที่บ่าวสีสุกนี่อยากมาที่สุด ใฝ่ฝันแฮงนะทุกคนเนาะ